ไปจังใดมาจังใด เจ้าคือมิดอิงติ้ง เอา อันนั้นว่าเข้าหลาย หนูก็อันอกหักกับหวยเนาะ ว่า จ้า ก็เลยบ่ปล่อยตั๋ว บัดทีนี้มื้อนี้หวยมันสิเข้านั่นนะ ปล่อยให้มาก็สิอัน เออ ให้เอฟซีเอาทุนคืนตั๋ว ครับ ขอโทษเอฟซีหลายๆ เงียบไปมันอกหักทั้งไทยทั้งลาวเนาะ ติ โอ้ย ละว่าได้จ่ม หนูก็เลยสิมาปล่อย ได้จ่มหาอยู่ โอ้ย เลขบ่เข้าก็บ่โทรมาเล่นนำแน่น้อ ว่าซั่นดอก คือมิดแท้น้อ สาวเยอรมันนี่ว่าซั่นดอก ค่ะ มื้อนี้เราสิมาแก้มือ ครับ เอาแท้มื้อนี้ บัดทีนี้อันแม่รัฐไปไสล่ะ สวัสดีค่ะแม่รัฐ แม่รัฐไปไส แม่รัฐ มาเอาหวยเด้อ มื้อนี้สิพารวยนี่ แม่รัฐมาเอาหวยเด้อ เห็นมัน ลาวนอนอยู่ฮ่มไม้พู้น ค่ะ ลาวเฮ็ด พอให้ห้าก็อัดคลิปแล้วทีนี้ เริ่มแล้วเด้ ถ้าคันซั่นก็อัดเอาเลยเลข ขอโทษเอฟซีที่หายไป เพราะมัน ครับ อกหักทั้งไทยทั้งลาวหลายก็เลยอันเมื่อย แม่พลอยห้าเรียกตนเอฟซีนำ ครับ โอ้ คือเสียงชัดเจนแต่มื้อนี้แม่ แม่นตั๊ว บ่ได้โทรโดนเด้ ก็เลยชัดสิมื้อนี้ อากาศดีนำเนาะ พอไง เสียงดังฟังชัดเลยมื้อนี้ หนูเลยว่าเลขมันงามอยู่ มื้อนี้มันเส้นมันสิได้เงินอยู่นั่นนะ ครับ เลยว่า โอ้ย เอามาอันให้เอฟซีเพิ่นได้ทุนคืนก่อนนะมื้อนี้ มาแล้วจ้า สวัสดีค่ะ จ้า สวัสดีค่ะแม่รัฐ อุ้ย มื้อนี้สิพาเอฟซีเอาทุนคืนมื้อนี้ ว่าจังใด ข้อยได้ยินคำว่าสิพารวย ข้อยแล่นหัวสักหัวขวบมาเดี๋ยวนี้ แม่รัฐเป็นรวยนั่นตั๊ว มื้อนี้เส้นมันว่าสิรวยอยู่ บ่ เพราะว่าหนูอัน จ้า หนูหยุดไป หนูอกหัก มันทั้งไทยทั้งลาว เดี๋ยวโดนเอฟซีเพิ่นนั่นนะ ก็เลยเงียบตั๊ว บัดทีนี้มื้อนี้อยู่ดีๆ เส้นมันมา มันสิได้นั่นนะแม่รัฐ จ้า เส้นมันเป็นจังใดมื้อนี้ เล่าเส้นสู่ฟังดู คือทุกเที่ยวอยู่ดี พอเฮฮา คือสามตัวแตกอยู่เด้ มันปวดหัวอีกบ่มื้อนี้ ปวดนั่นแหละ นอนบ่หลับ ตื่นแต่ตี 5 พุ้น ตื่นมาหาเบิ่งปู่เสือ ก็บ่เห็น ก็เลยโทรไปหาลาว มาแล้ว มาแล้ว บัดทีนี้ ลาวบ่สบาย ปู่เสือลาวบ่สบายติ พ่อแม่ ปู่เสือบ่สบาย ปู่พิษณุโลกก็บ่ว่าง เอานั่นล่ะ หนูก็หาปู่เสือบ่เห็น ก็เลยโทรไปหาลาว ลาวว่าลาวบ่สบาย แต่ลาวลงคลิปแล้ว ลาวว่าจั่งซี้ ผมก็ปล่อยไปเมื่อกี้ คลิปลาวได้เว้าต่อจนข้อยเก่งคักใส หนูก็เลยบอกว่ามาเลขหนูสิเข้าอยู่เด้ปู่มื้อนี้ เส้นมันมา มันสิเข้าสามตัว คืองวด 674 นั่น ครับ ปวดหัว แล้วก็อัน มันเส้นคือกันเลยแม่รัฐ คือกันกับงวดที่มันเข้าสามตัวนั่นล่ะ หนูก็เลยมั่นใจเลย เพราะว่าอัน หนูขอโทษเอฟซีหลายๆ เด้อ มีคนเข้ามาบ่แม่รัฐ มีคนเบิ่งบ่ บ่ได้ไลฟ์สดจ้า อันนี้เฮาบันทึกลง อัดคลิป บันทึกไว้ เดี๋ยวก็ไปเอิ้นเพิ่นมาแตกแท้มื้อนี้ ครับ พร้อมเลยเนาะ จ้า พ่อเฮฮาก็ฝันแม่นอยู่ คือบ่ฝันอีกขนาด บ่ฝัน มันบ่ฝัน พ่อเฮฮามีเส้นอยู่ติล่ะ ฝัน จักแล้ว แม่นอยู่ บ่ฮู้จักคำว่าเส้นคือหยัง บ่รู้คือกัน เราบ่รู้ว่าเส้น คือหยัง เอาก็ฝันได้เลข ก็ฝันได้เลขแม่นนั่นเด้ บ่ เขาอีหยังฝัน จักแล้ว อีหยัง 88 ก็นอนไป เขาเอิ้นคนมีเส้นบ่ เป็นซั่น ฝันแม่นอยู่ ค่ะ แม่น แต่คือของหนูนี่เส้นมันมาตามเลขมาก แล้วก็ไปเสี่ยงเบิ่ง เสี่ยงเบิ่งเพิ่นบอกว่าเลขมันสิเข้าจังซี้นะ ในเส้นนั่นน่ะ นี่ล่ะ หนูก็เลยมั่นใจเลยมันสิเข้าสามตัวอยู่มื้อนี้ ครับ แล้วบัดที่นี่อัน อีหยังล่ะที่ เอ้า ว่าสิเว้าอีหยังลืมแล้วล่ะ เอาไปเลยเนาะ คั่นน่ะ เดี๋ยวจั่งคุย เอา ลืมแล้ว หนูว่าสิว่าอีหยัง เลขไทยก็บ่ได้ปล่อย เลขไทยหนูก็มีอยู่ หนูบ่ได้ปล่อย มันนั่น บ่ปล่อยบ่ทันละมั้งเนาะ ปล่อยมา ทันอยู่ มื้ออื่นจั่งปล่อยก็ได้ ค่ะ ถ้าซั่นเอาเลขลาวไปก่อน หนู ครับ มื้อนี้เอาเลขลาวก่อน เอาเลขลาวก่อน มีสามตัวบ่ มีสามตัวคู่เดียวค่ะ เอาตัวใดสามตัว เลย 215 นี่ล่ะคู่ที่มันสิมา 215 แม่นบ่ ค่ะ 215 เสียงมันขาดไปตอนว่าสอง ครับ เคยเข้าสามตัวเด้ พอให้ห้าเลขตัวนี้ ครับ แต่ว่า แม่น เคยเฮ็ดเข้าตรงๆ เลย ครับ แต่ที่นี่หนูก็เลยมั่นใจ เพราะมันเป็นเส้นคือเก่าน่ะนะ หนูก็เลยว่า โอ้ 215 ตัวสิไว้คือเก่า บาดที่นี่สองตัวมีแปดคู่ ครับ 02 02 07 07 52 52 74 79 74 79 แม่นบ่ครับ จ้า ครับ 48 64 48 6 หยังก่อ มันขาดเสียง 64 จ้า 64 ครับ เน้น บัดที่นี่เน้น 02 07 เอา มันบ่ได้ครบเด้ มันก็มีเจ็ดคู่หนึ่ง เอา เพิ่นให้เท่านั้น เจ็ดหรือแปด มันมีหนึ่ง สอง เอ้า หนูนับผิดเอง ค่อยห้าเจ็ดคู่ดี ปากกาแดง ค่ะ เน้นเลยบัดนี้ เอาเน้น มันมีเจ็ดคู่เด้อ ค่ะ แม่น หนูนับผิด 02 02 07 บ่ ค่ะ แล้วก็อันนี้ สิเอา 47 กับ 79 บ่ เอา 79 นำคู่หนึ่งพอไหมคะ 79 เพราะว่าหนูมั่นใจ หนูมั่นใจเลขสามตัวแล้วตอนนี้ ครับ เน้นซ้ำนี่ล่ะ เน้นสามคู่ เน้นสามคู่เนาะ ค่ะ กับอัน 215 ทำนั่น มันขาด 15 เด้อ สอง สิตัดอยู่บ่ เพราะว่าหนูมั่นใจเลขสามตัวนั่นนะ พอให้ เอา บ่เป็นหยัง อยู่บ่ เอฟซีตัดเอาเองก็แล้วกัน ห้ามักสองตัวเนาะ เพราะว่าหนูมั่นใจสามตัวเด้ หนูว่าถ้าเลขมาสามตัวนี่ก็ขอให้เส้นมันมาดี ครับ เส้นมันมาดีคักอะหนู เส้นมัน ไปเสี่ยงเลขในชุดเนี่ยแหละ มันสิเข้า แล้วหนูก็เลยมั่นใจในสามตัวนี่ละ มันจั่งได้เงินหลายน่ะนะ ครับ เห็นว่าเว้าหวยผลมันถึงอีกแล้ว ได้เวลาแล้วเนาะแม่รัฐ ยัง 8 นาทีติ ครับ 8 นาที ขอให้มากระทวนเบิ่งอีกขนาด สำหรับแนวทางตำลาวสาวเยอรมันวันที่ 28 พฤษภาคม 68 สามตัวมี 215 0 สองตัวก็มี 02 07 52 74 79 48 64 ครบบ่ ถูกต้องบ่ ครบแล้วค่ะ ครบแล้วก็อวยพรให้เอฟซีหน่อย เน้น บ่เน้น เน้นเบาๆ เนาะขนาด เอาครบแล้ว โอ้ ตัวเน้นก็มี 02 07 กับ 79 ค่ะ 215 คันมัก 15 กะตัดเอาเด้อเอฟซี เพราะว่าหนูมั่นใจเลขสามตัวนั่นนะ ก่อนหนูสิบ่ตัด 215 มันเคยเข้าสามตัว ครับ งวดที่มันออก 21 ขอให้เอฟซีโชคดี ติดตาม กดติดตาม กดไลค์ กดแชร์ ขอให้หาเวลามานี่คือเก่าเด้อ ขอโทษหลายๆ ที่หายไป มันก็เส้นมันบ่มา แล้วมันก็เดี๋ยวโตนเอฟซีย้านเพิ่นเสียเงินเนาะ ขอให้หา ครับ นี่แหละ มื้อแลงสิรวยคือเก่า กดติดตามไว้ ติดตามเซียนสาวเยอรมันไม่ผิดหวัง โชคดีมาล้านเปอร์เซ็นต์คือเก่าเด้อ มื้อแลงนะ โอ้ ล้านเปอร์เซ็นต์เนาะ ค่ะ เส้นมันมาคักแล้ว ครับ เด้อ ขอบคุณหลายๆ ครับ สวัสดีครับ ขอให้เอฟซีโชคดี ค่ะ โชคดี ขอบคุณเด้อ แม่รัฐ ขอให้ห้า สวัสดีค่ะ สวัสดีครับ สวัสดีค่ะ